ఎంత బాగున్నారు అసలు. శివయ్య కూడా ఎంత అందంగా ఉన్నాడు. కింద వైట్ అవ్వడం వల్ల ఎంత లుక్ వచ్చింది అనుకుంటున్నాను నేను. సూపర్ కదా అసలు, ఎంత కలర్ఫుల్గా ఉంది. లైవ్లో బాగుంటుంది ఇంకా, కానీ ఇట్లా ఫొటోస్ తీస్తుంటే అంటే బాబాని ఇటు తిప్పాను కదా, వెంటిలేషన్ అంతా అటు ఉన్నట్టుంది. అసలు ఎంత బాగున్నావు బాబా, సూపర్ సూపర్గా ఉన్నావు, అందంగా ఉన్నారు బాబా. చాలా అంటే చాలాసేపటి నుంచి అలాగే కూర్చున్నాను, కదలలేకపోతున్నాను. ఇంకా అందుకని చెప్పి వీడియో తీసుకుంటే చక్కగా కనిపిస్తారు కదా, చూసుకోవచ్చు కదా. ఇప్పుడైతే పూలు వడిలిపోతాయి, సమ్మర్ కదా, వెంటనే ఉండిపోతున్నాయి. ఎంత బాగున్నాయో, సూపర్ సూపర్ బాబా, అందంగా ఉన్నారు, చాలా బాగున్నారు. చిన్నమ్మ, సాయమ్మ.